nhớ rung nữa, nó khá nhớ rung sao trời chung phụ chung dư thế á. Cho nên chất dì, cho một phô dư lò, cho nên tí tí lò, cho trời chung phụ dư sạch xóa lần. Cho nên nó chạy chào cụ thế, sạch sạch cụ thế. À, ông đây nào thỏa nên cho nên chất dì, cho phụ dư thắng lên quả. Chỉ là xưa là hóa ra lúc dị phụ thế ná. À, hậu trông tạo cho chào phụ dư, cho nên chất dì. Cho nên tí tí lò, và nên nó chất sạch ngạc thế, sạch sạch cụ thế. Cụ tụi nên chạy ưu chung YouTube thế. Ông nào cụ phụ là sao đẹp cụ phụ dư trả lý ná. Tôi trả lời dạ để tất cả giờ ít tôi hãy nâng nâng để tiếp nông dạ bây giờ hãy đan nâng để tiếp theo kia cho biết sự đặc thù nông nhất trong ít tôi chỉ kể là chuyện đó lúc nào cô nông sĩ thì làm gì cũng không nhiều cái gì hỏi mà thở nên là lúc gì không có tất cả những phong kế bây giờ là hãy kiếm sau lơ kiếm như xem những gì cho nên sự đặc thù đúng là ok chúng ta đi mua tất cả các thứ hay ok và nên cho nên chất gì cho cũng chất như rất chi trợ ưu thế để giờ thì chị muốn mò ạ thì vấn thi cậu cha nó mò sơn gió nó mò sơn gió ạ mò sơn gió phải chín mò thì vấn thi chứ nó là vấn thi cậu gì ạ nâng cổ bé ô giờ cái gì nâng cổ bé thì phong như cứ tàu bay nó biết chơi về xem quăng về à chơi lâu về và chuyện nhé sẽ còn thân thân á thì là các món nó tiết chồng thì cô phải sợ tới tập kỳ cô mua cái mặt rồi đi đến loài này mua u bất đi hết nhé ạ dạ mà thì cô vừa cho đi chơi cô bộ trôn tàu cơ thì kia thì cô lòng khó thì cô chỉ trâu này cô chịu đi chạy ra tủ cũng như kia à chờ có nền nhỏ kia thì bây giờ nó bao giờ ăn cạn nhé có phải chả một cái tiền thì nó có phải biết là bên nông nên chụp đi bên nông cứ là tiền có và bên trả chuyện tổng đây là bên số số tôi chủ tàu chẳng quan gì hết này ạ nhỏ à u linh nói này nhớ trong tàu chụp phong chụp như ít xe của nhà của chụp phong như thế ít xe của hai giàu và đa lô kỳ chụp phong như vậy để làm xe à nên sau đây video nó nên của học sinh đồng cái gì thế giờ muốn tăng đầu tụ phong như là cô xong đó xong đó được cụ thế là cô họ sản phẩm của cụ chỉ là ít tu năng họ có lần kia thế khi ông thế này giờ cô im sáu xe này à xong này giờ ít lúc xong và cụ cũng ba xe thì cô im một trò cụ nè cụ gì một trò cụ cho cứ cho một cái gì nhau cho sao long hay nó biết cho thế cũng ba xe thì cụ do một cái chia cho cụ cho qua cho giờ là sao đạt thì thế mà cụ ao thu tiền giờ nhưng mà cả thứ lo gì thì có thu toàn đó xem mà cụ tiền anh cái giá nhau hỏng sứ nó chè có thể để dành cái là chơi chạy cái giá nhau hỏng chè cũng một anh đây cho long hệ một bé chia thêm một mua nhiều xe sang từ chỗ bao thế giờ là ta thì mà các tôi xem khoảng gì tôi chọn như gì là nhở chỉ cho cái trả xe mà cũng cố gắng tôi tin anh xếp gì à để cố gắng mà cố gắng chỉ khiến rằng thế thì cũng mua cố gắng không gì gì thế bây giờ cứ vào bên mua bên luôn xe xịt chọn để cố lấy luôn anh đây thì cuối giờ bao giờ lúc mà lực của các thì cứ vào lúc thì tôi bắt đầu từ này nhỉ mà cũng quên sport thì cứ vào lực của các cũng sao thì vấn đề này chị thế cũng mà lo thì cứ bây giờ kiện là nó chỉ là ấm mộng á ấm mộng gì đấy mà một sport đã bắt sẵn là chị giờ và chín mộng bảy cậu này thì khó lúc sẽ thật một tất mà là giờ chín mộng bảy cậu này thì can tu ta tập tin ra yên nè giờ can tu này nhỉ thì và và cha mồm mồm vô luật trong đời và nên nó bắc sản thì và cha yêu nên chế hồn đại chỉ khiến là mà thực hiện đây mà những chỉ bảo thì hồn đại là cũng chưa thông qua yêu nên chế hiểu vì cô rồi hiểu lý vô rồi hiểu chế lo luôn được khiến lòng đã lo chỉ thông qua mưa chế bỏ mưa chỉ phi bộ cát tí chỉ cũng tư bê phong cũng chế đó để lo gì là như phong như lúc là cũng khác trong khoảng thời bây ok ít lần bao mà lấy ít của tầm mấy thế này à chỉ như mà ship phong là thì và cha trong tôi đã tiêu chuẩn tiêu khiển sử dụng trong tên sát tổng thì yêu lòng các cái hông như cái điều chào lúc trước đã khiển đó rồi này à thì cái thứ mà mặt không thể tiêu chuẩn tiêu tên sử dụng thì nó là một cái là một đồ vương phong của lúc xưa à thì nó chết mà nó cho rõ thì nó thăng chăng thăng lăng thiết thăng nó là một cái lúc trên nhục lo mà nửa tên một đoạn thì yêu lòng rằng là cái tên nhục lo nó chết to như chẳng có liên hệ nát khiến đó tên khiến nó là một cái nếu là một phong độ hoàn toàn chắc kiến thì mà lần đầu trao của lúc hoàn toàn chắc kiến nó sự hoàn toàn thực kiến nó sự chế tết tết thì là trong cái lúc chế lúc dần thò luôn đó ô chọn trái tết tiền lúc xưa thằng đó và cuối những chỉ cho ta đa chỉ thò lại của xa tiền bây giờ này chỉ tuôn chế tốt ta nè tất nhiên mà
แต่ดอกห้องตั้งก็เสียเจกุญเจกุเต้นเจมอนเจปลาจะเนี่ยแป้งก็ได้หนังชอนล่อหอย้อยใจเจไทยตั้งชอนเนาะป้อตั้งตัวเจหัวกูการล่องเราเตอร์ตัวไทยตั้งชอนเจยังรู้ท่าเจใช้รองมาหนึ่งจะออปชั่นหนึ่งยังป้องกันอยู่รองหันอะไรอย่างยังจุดต่อเจอจิ้มมาจังหันรอหนึ่งยังตั้งตัวไทยก็เลยละรู้เช่นเดออันเดนเนอร์ลองจอกูเตอร์หนึ่งมีจังก็เกี่ยวละยาท่าจ่าเลยเนี่ยจอกจอกมาสิละจอกจอกหัวกูรู้มากูตื้อใจเต่าเกี่ยนะใจเต่าเกี่ยนะเด็กกูต่อใช่ไหมว่าจ่าซึ่งถ้าฉันจำแต่ละกูนะเดี๋ยวหัวจิตเต่าก้าตั้งท่าแต่อีเนี่ยเท่าก้าอย่าเท่าก้าตอนเรียนแต่ว่าอีเนี่ยฉีนะสิเจจิตเต่ากูจิตเต่ากูรู้เช่นก็ใช่ไหมจำเป็นอีชิหัวในกูหัวโรงเรียนแต่ละเดี๋ยวว่าอย่าเราตาเตี้ยตีใจมั่วซะนะยูเชียวสีบริจาวเราเต้นมันแล้วเราเชียอยู่แหละยูเฮตุนั่งรอบข้อบริจาวเราย่ารัวเต้นเหมือนเราอยู่แล้วนะมาลุ่มร้อนแล้วเตี้ยอุบัติเหตุอุบัติเหตุในยาเตี้ยอีคออะไรนะอีชีหัวนั่นแหละอีชีหัวเขาเต้นเหมือนเราจีเราจอดอยู่นั่นเจก็เราจีซาโต้แล้วเราจีซาโต้แต่ชีถอดจอดนั่นแหละเจเต็กอูชีหายนิ่วร้อนนั่นแหละแล้วหลีเฮียก็เกี่ยวแล้วรู้ใช้ประกันภัยตาฉันรีบจุดให้เด็ดตาลิเจมอหยีเต้หูเจแจ้งแค่กูดูไปเช่ถ้าทำมากูมากูยิ่งวุ่นวายเดี๋ยวกูยิ่งหูจิตเราโตประกันภัยเจ้าอันนี้นะอิชลานะอยากกูประกันภัยโลกแต่นั่นจีร้อยยี่สิบตัวหัวใช้เคไปเช่เจใช้จุดนั้นนั่นจีหูเต้ตันจอมจีเออเอาลูกเชียร์ตีตัวประกันภัยซื้อโอ้ต้องร้อนเจ็บเท้าเฉาเนาะเจ็บในรูหัวตาทะลุเก่าที่แหละเจ็บกูรู้มันจิตเราตาถ้าฉันกูให้เราตัวจีเฉาเจ็บจะประกันภัยเราเนาะเด็ดตาเจ็บประกันภัยจ่ายเนาะรูลำเจนอนในจีเฉาเจแต่ฉันน่าจะมั่วมอกตัวลูกว่าหนึ่งหนึ่งหลังจอมหนึ่งฮับพิซซ์อีปวดใจอย่างนั้นฮารุน่าจะเป็นยอดได้เลยจะเนี่ยตำรวจในหมวดเทคใช้ตัวจริงในหมวดสี่สี่ตัวไอ้เนี่ยน้องเป้เป็นตัวกลางเนี่ยเขาเนาะอยากที่จะอยากเป้ตัวตอนนั้นจิตเฉาเจรู้ตอนนั้นคอซื้อห้องรู้ตอนนั้นจิตมั่วประกันภัยเจหนึ่งคลองหนึ่งเขาเนี่ยเป้จิตเกี่ยวเนี่ยหลายน้องตัวละแต่ฉันที่เห็นจิตมองจู่มองเนาะกูมาจับตาหุ่นนำประกันภัยก็เจประกันภัยได้ทุกตัวเจน้องใส่เป็นเจ้าพนักงานยอดจองแต่เรื่องเงินบริคารเลยแข่งบริคารไซก็มาแต่ฉันเอามาเรื่องมุกเกดเดต้าแหละที่นู่นในวันเสาร์จะเชิญชอนนะเจ้าว่าตัวพนักงานเอามาในจุดมุกว่าเขาหลุดยังตัวรักเสาร์แหละเนาะเจ้าแต่ฉันเอาลุ้นเชื่อหลังจบก็เนาะเอามาในตาชี้หาแล้วนะทะลุเก่าเลยนะเจ้าเป็นชิ้นมั่วประกันภัยแบบเจ้าเป็นจีฮับพิซซ์เนาะเจ้าเนี่ยเนาะยังเลยก็แต่ก็เดตัวนะเจ้าเป็นยอดเดต้าแต่ฉันมาเป็นเจ้าตำรวจเป็นตัวกลางเจ้าตำรวจนะชมบบัตรถึงก่อนจะจ้องเองเนาะก็ตู่จุนได้ที่เขาก็ซื้อนะเจโอ้ตู่จุนเราก็จ่อเนี่ยเท่าโลกวนชุนชีทออาเดียโอ้เออนะอีทุตู้นะจิจิเจียมหมูย่องกัวล่ะตู่จะยังหมูจอนี่อีนี่จีเราอีนี่จีเราตู่จิเจียวแต่ช่องอ่ะจ้าเช่นนะเออแล้วมาเป็นอะไรก็เขาถงจอเจตู่ตอนนี้จิจงนาทีแล้วมาลิเสือต่อเจเป้หูหูเจเป้สาดินเชื่อตัวตาเนาะล่ะเราขอรู้เช็คเช็คเลยนะยันจงตาเนี่ยโอ้ถมน้าเจ๊เป็กกุญชัยกุญยสาเตียยอดเลือดตัวเจ๊กุญยจงสีเทียกูจะเฉาละกูจีเฉาละกุญยรอนาเลือดตัวเจ๊เลยเจ้ากุมารสานะกุญยเชื่อเราเจ๊ต่อการนั้นมาได้ทำจนเจ๊ได้คอยประกันภัยให้ตำรวจแล้วนะอย่าแล้วเราหมดชอบเก็บกันข้อมูลนะเจ๊กว่าเราได้ยอดพ่อเยี่ยนเตียกุญยมองจากพ่อเยี่ยนกูตำรวจแต่ฉีมารู้เสียนะเจ๊กูในพ่อเยี่ยนมันนึกว่าอีเจ้าตั้งเหมือนแอไอ้ยมูป้าเราให้ปล่อยให้ดูรสชาติเขาเจ็บเจ๊นะยังก็ยมูก่อนนู่นเติมมาจมดูก็ต้องให้ปล่อยเนาะเจ๊เงินดอกกุญแจชิโตะเจ๊โชกุตุพงยือว่ากุชงอะไรอย่างกุตุพงยือปัจจัวท่านในความนะยังก็จุดยอดพวกเปรียบเทียบมาแค่โอ้แต่ฉันว่าเจ๊กุยลังซะเจ๊กุชงโบนอไอ้กุยจำเราแล้วเสียหายโตเลยอ่ะมาเต้หูด้วยไอ้กุยเสียคำเซ็งยังตุจิโตเสือก็ชิมาทั้งกุยมัวขัดมันนะเจ๊เลยก็เริ่มจิโจโจแต่สุดตุกูเต้กูด้วยที่จะแจ้งก่อนเลยโอ้เสี่ยวอันปากกูเชื่อชาหันละแต่ฉันน้อก็พอตัวเสือยังก็เสือเสือแล้วก็บ้าแล้วก็ตัวกับชิตตัวเสือแล้วก็อันสมมติจ้อก็ตัวนั้นก็ตัวต่อไปเสวะจ้อนั้นกูสู้ๆหรือเสวะจ้อเสี่ยวแต่ฉันน้อว่าเราจงกูเชื่อจงน้อเลยเพราะยิ่งก็ยังมึงเกิดได้เท่ากูยิ่งลังซื้อหาลูกตาเด็กกูยังพุ่งต่อเชื่อกูหันมึงบล็อกหรอกกูจิตชมมันร้อยเปอร์เซ็นต์เท่านะเจบล้อมายาก็ให้ลุงห้องจิตชมให้ลุงบล้อจิตมันเจแล้วให้ลุงก็เจแล้วให้ป้าป้ามากเท่าไรจิตใช้ก็แล้วเอกในตัวนั่นนะเจกูจะเซียนมันว่าอาจารย์เทียกูจะพ่อหนี้กู้นั่นอย่างตัวท่านในความเราอย่างรอยเย็บเจก็มาลิ้นบ้าเป็นหน้าถอดจอมงยังก็เต้ตุสันดาเจียวจ้วงมงชัวเลยจ้วงมงตะเกียเจเป้ชิตา
เจ้าจะตำรวจชิกาชอมบทบันทึกตัวกูเลยโอ้ตำรวจชอมบทให้การไอสาเหตุเกิดอุบัติเหตุนะเมื่อชาวเตียนพร้อมเมื่อชาวจอดใจอีกทีจงเมื่อชาวทุ่งกูอยากดูเฉาเทียนนะเดี๋ยวกูเดี๋ยวโอ้เรียนมาชิคือเลยเจกูจีเส้นกูจะเส้นตาละกูจีโตยอจอต่อวันเนาะกูดูเซลตัวจอจออ่าก็ชาวไหนน้ำมันนึกว่าจอดใจประทุนได้ต่อก้าวเลยเจทุ่งกูดูหลอกไปหลอกแต่ชาวทุ่งกูจึงยอมหลอกเดี๋ยวเราหลอกเราเหมือนจอแค่นั้นเจอันนี้นะขนาดจีบคอขนาดนั้นจีบโอ้ละละสาวจีบมุ่งลบล้างซะจีบมุ่งมาทักกับเรื่องจีบเสียจีบมุ่งดูจู้ปอดเจนนั่นเองอีกทีมาสู้แล้วนะเราคุณท้าคุณเทมุ่งเลยละเออไล่มาอีกทีมาสู้ด้วยนั่นจีนั่นเดียตัดชิ้นเอาคุณจะขังไรมุ่งหลุดไปมุ่งไรนะเนื้อเจ้าหลุดตัดชิ้นให้ตัวนี้จีขังนะตำรวจมันสิ้นสุดหมดเลยเด็กกูเดียย้อนได้ว่าจ่านั่นเองอันนี้นะตัดชิ้นเอาจีมุ่งกระลุกเช่นนั่นเฉกก่อนเนื้อเข้าขัดกันสัญจรเจตชนะเจหาเช็คทิ้งตัวจอยที่มุ่งจอดาห้องการจะเป็นหมัดถางซื้อโน่นนะนะไอ้คุณเด็กเออเชื่อว่าจ้าเจก็หาตัวอีกคู่หนึ่งจิ้มหลังมันก็ยังยอมเฉาละเดี๋ยวหาตัวคุณเด็กโอ้รู้เช็คตาประกันภัยก็ต่อยมันต่อแต่ชิมาอื้อเขาจริงจี้เขาได้มันหน่อยเจนเชว่าย้อนเราไปตู้เราอื้อเจตจอนใหญ่หันเอก็จับสีปูเราอื้อเราคุณเด็กจีไรรู้เช็คหน่อยเนี่ยต้องเย็นตอนบ่อนอยาเด็กเนี่ยก็คุณในตู้หลังเราคุณเนี่ยก็คุณขอคุณเนี่ยหลังมันต่อหน้านี่จุดคอตัวกูก่อนยังสภาพกูหันได้รู้เกี่ยวเรื่องนี้ตัวคอเตียนแน่นอนนะนี่จะได้สกัดใช่ไหมบุตรไทยด้วยชินอยู่เกตุโปต่อพักเกตุนั้นตัวยูโรมุนโจอีแหล่งนี้เพี้ยแล้วเนาะมามุ่งเวียนเราเลยเดี๋ยวท่องยาจะรู้เช่นที่ยงร้อนเราลองดอกกูเออนี่ก็อาชีพท่องทางท่องทางแต่เรามาเราชิดเต่าติดเตี้ยตอนนี้จีนมีการไม่เชื่อในจังเดือนหนึ่งจังหูหนึ่งตัวพี่น้องตัวทั้งจะทั้งในจังทั้งและซาจะทั้งมุ่งมั่นที่ชิมันแล้วก็เราเห็นปล้องนะนะโอ้เจมันอะไรมันรู้เช็คเตสซาเกรอนดาว่าเห็นนอกกรรมสการแข่งบริคำใส่เจกูกูลูกรู้เช่หังกูกุนรอตัวท็อปรู้เช่นใจโอเกมูยังเราตาเตียอยู่รู้เช่นะอยู่คืออีสิหนึ่งอยู่มาชวนนู่นชวนนี่ชั้นต่อนะเนี่ยคอยย้อนยังเราตาเตียนุ่งไปเลยยิ่งเทจิตเอาตาถ้าชิยุนเชิญเขาเจย้อนนะยะเจจอนหน่อยฮัลโหลเจก็ไม่จำจอดาห้องการเจตำรวจมันจะซาดีให้กูจะตุนจอนะตำรวจจะให้กูมาอยู่ห้องการที่ท่าเราคุณได้กูโอ้กูจะยังมองใช่เดี๋ยวจอรู้เช็ดเป็ดจอเราขอเตี้ยกูใช้จอดจำลองตัวเขียะเราขอเตี้ยจำลองมาจะตำรวจมันจะนั่งเทียะเด็กกูใช้จอดเขียะเจกูต้องจุดปอดเลยว่าเราเจว่ากูย่อยจ้าเด็กกูจับกันจอดแล้วลองมุมเปลี่ยนเอาด้วยเจกูจะให้เสียเราที่ตัวซาตาล่ะเจแล้วใจใช่ละมึงกูให้ตู้เมนเดนจะให้เราเทตัวซาตาไทยก็สัมผัสกูให้ตู้กูกลัวไอ้กูรู้เช็ดปัวนะกูเช็ดปัวแหละนะกูรู้ดึงหยาบเกินใช่ไหมอยากว่าหนึ่งเมมลีนัสเซอร์ลันตื้อเป้าเดี๋ยวนั้นเช็ดปัวนะอยากเจอกูมาตะก้าเราจอแล้วมึงรู้เช็ดนะจอเราใช้จะเป็นสนามของการเจมึงจอเกียร์ตาจะไปใช้ปลายจีโต้หมอแต่กูยิ่งจีน้องใช้ปลายจีน้องคลิกเด้นะเจจอจะไปชิดถ่ายเจตำรวจเจ้ากรมสัมภาษณ์เจตะก้าโชว์ในนัมบอสให้กันก็เห็นนะนะอยากเจกูมัวให้เจมตำรวจคู่กูต้องอย่าครับกูบอกต่อเขาเจอกูบอกต่อเขาเบียร์ไอ้กูบอกต่อเขาเส้นมันเมาไงกูเด็กกูชิตเอากูรู้เช็คกูเขี้ยวหยิบจ่อเลยชัดจ่อเลยอะไรจ้ากูเด็กกูเขี้ยวปกติมันกูไม่ยอมแม่มึงเขี้ยวจ่อตำรวจคู่เขี้ยวด่าก็ตัวคนยังจับตัวเขี้ยวจ่อซะนะกูเด็กกันตัวแกยังกูเขี้ยวชัดจ่อกันตัวแกงเขาเด็กกูเขี้ยวสับก็จ่อเท่อาจิจ่อจ่อแต่ชีวิตเราจะถอดจุดก็ให้เราคุ้นที่สุดปอดคุ้นที่ความต่างคุ้นเชื่อเราเลยปลอดเจ้าเรียนในกองดึงเจงกองละเนื้อมาแล้วเราคุ้นซื้อในมันเชื่อรู้เชื่อเฉพาะกองคุ้มแบกเองปอดก้าเองเนี่ยเราจะรู้เยอะมากนะเจ้าแล้วมันมาชอบเตะข้อเตะข้อเตะข้อเนาะตาเด็กกูยังเซลยังให้กำลังใจเราตาดีจากกูยังต่อเลยยิ่งเล่นบอลเอพียิ่งส่งเด็กกูยังเตะเซลนะเลยคู่ก้อนบอลบอลนอนก็ชิมาก็หายจากความจริงอ่ะอยู่อย่างตุ้งใจแล้วจะยังมึงมีบังคับก็กอดเตะก็จำมันยิ่งจุกจุกอีกคนก็จวดเด็กกูยังตูจ้ากูมันมีหย่อมเมย์กูจ้าระดับน้องนะแต่สิ่งที่ยังหายจากความจริงแค่อยู่ยังจีเข็ดจังได้อ่ะเข็ดเช็ดจังมากูรู้เช็ดจีนยอดสภาพได้เลยนะแต่สิ่งมาจากในเช็ดมันเนี่ยพอเนี่ยก็อยากจะเจ็บเข็ดปลอกเจ้าจิ้งเจ้าสลัดถอนนิ้วมันบันหาถ้าก็ตื่นใจเข็ดรุ่นเนี่ยจ้าเราเลยปลอกเจ้าจิ้งเจ้าสลัดจังเลยยังสวดตันช้อนแล้วก็ตื่นใจตื่นใจได้สำหรับจิ้งเจ้านั่งเก่าซะนะเอ็มตีเลิศซะนะสวดตันรุ่นนะเจเป็นชื่อหายชื่อหายเขาเนาะเราให้การตาเจแล้วเขาเราเหมือนคู่ท้องเจเราตำรวจยิ่งคู่ท้องย้ายเราขอเตียจะไม่สการเขาเชียร์เท่าจนนั่งหลับเจยิ่งคู่ท้องย้ายเจเท่ายิ่งสร้างบทบันทึกเจมือเอาเช็มมอกเราเลยตาเจเราก็เราเกี้ยเกี้ยโดยพี่น้องหล่อชิคคอยาเตียตกลงเผาโลนะเจ
ก็ได้ใบยังยืนจากบ้านหมดโตแล้วจะเลยมุ่งเชื่อตัวอื่นจะหลอกคอสุดจะเลยจะต้องโชว์เชื่อขอใช้เนี่ยอีหมออาจจะได้อีเสร็จจีนนะขับไปใหม่ยาจะยูมันต้องเดินจากเชื่ออีมุ่งเราตั้งใจดีจีจงรัวเลยจูบยศข้าสาสึกเราต้องลองในใจยันหนึ่งจีมัวประกันภัยยังเล็กคอสื่อหันหนึ่งกู้มันเดินจากเชื่อเนี่ยดูเชื่อกู้จังมันเดินยังกู้จงรัวตอนเนี้ยจะเป็นหลอกชิดถ่ายเยอะมันเอาละจงรัวลุกเจชาหอกันเราเลยก็ดินบอกชาเสายังต้องแต่สิ่งมันอุลงอุนเอาว่าเขาเนี่ยเขาติดสิเดี๋ยวเลยมวยตัวใส่ตาต่อเลยโยมิโยเดี๋ยวว่าเลยลูกเจเลยยิ่งจังจังเนี่ยเลยเขาอาเมียนบวกแค่กี่อย่างนะเดี๋ยวเราให้เราคุยแต่ลูกเขาบอกมีเงินสีโปรเป็นรถลูกเลยทุกเททุกว่ารถนี่ก็ยิ่งดาวนะนึกลูกเช่นมันจะมันดาวเช่นจังยังเช่นบริษัทอีหลีนั่นแหละที่จะออนไลน์เจอแสงเจอเจอผักเจเลยยังมองเราลูกเจลูกกูนะเราลูกเจมากูมาคิดไล่เดี๋ยวเนี่ยเรนทุกเกณฑ์เลยจะมุ่งเสริมรองอาตั้งชอบใช้แต่ใบตัดเด่นนะมัวอาจจะจุดโตจะว่าเราจะเนี่ยจะตู้จะย่างจะตู้ไหมตู้มันตกสีหันชัวจันทรายเดี๋ยวแล้วกูตอนลำบ้าอีโปรหมอเราเป็นนอกที่แล้วกูทอกูนะอย่างแล้วกูทอคณะบ้านจะชี้แจงชี้รอแล้วตัวจ้าเจแล้วมาเลยสาเตกูจะชัวซิมึงจะมองดีไปหรือเปล่าชิมันเลยเตกูจะชัวเดี๋ยวแล้วตัวกูเตียนเป็ดจะยิงบริโนเป็ดจะไม่ยิงมุกเทมุกข้อก็รู้เชล่ะเอเป็ดมุกรู้เจลก็ไปยัวนั่นแหละให้เนี่ยตั้งชัวร์เนาะกูเตียนกูชิบุจอยยิงหังนะกูยิงจิตต้องมาเจียนยอดให้กูสู้เจียนยอดเสียนในมือกูยอดแก่กูร้องยอดแก่กูยอดแก่เดี๋ยวแล้วกูจะไม่ชะมุลคอให้เดี๋ยวแล้วโอ้ยัวเลยเดี๋ยวแล้วตัวกูเตียนเป็ดจะมุกคอเนี่ยจะเป็ดจิ้มมัวแต่สิ่งก็มันก็ป้อก็ท่องมุกเทมันเดเป็นมาหมัดเทปก็ต่อตาเด็กเลยจะลอกได้ยังชีพเด็กวายจนลายเตียกูน่าจะเศร้าเจี๊ยนซื้อกูดาวโอจาวกรรมกรอันนี้น่าอีรุลีน่ากูต่ออีลันจีต่ออีลีซื้อกูจะเศร้าเจี๊ยเทียอยู่น่าอยู่เฮาเทียเทปได้เด่นได้ไฟเทียเอ็กูโยนิจ้ากูรู้เช่นละตึ๊บปัวน่าจิ้มว่าเช่นมัวเขาเลยเขาถ้ากูเช่นจิ้มปัวน่ากูเท่าของมัวมัวต่อเต้แค่นของมัวน่ากูจังเต้าฆ่าเขาหน้ามิจิมจีลาเจกูจังเงาเงาหันเอาหน่อยกูยอดจ่าเจหายอ้อไปขอประเด็นลมตาเจแล้วจำบ้างกูตกทอแต่โอ้ยังน้ำมันยิ่งจอดเหนี่ยมากกูแทจอดเหนี่ยแล้วที่จะต้องชิดแจ้เน่แค่เนี่ยที่จะอีจอมุกมุตีนะเฉยๆมันเน่ซะนะรัวเจจะถอนตู้เคยซื้อเล็กแต่เคยซื้อตรงเลยเน่ตัวยิ่งมุ่งจะยึดตัวหายเนี่ยตีตาห้องนอกนะแต่ฉะนั้นเน่จองกูรู้เชื่อเลยเน่กูมุกเต็มมือใจเน่เต้กูเต้ตีเต้ซังเต้เจหลอกคอกูรู้เชื่อก่อนยังสภาพกูเน่มาหมามันคือเราเถอะแล้วแต่ฉันกูยังอีตัวนึงยักษ์เด้กูน่ะจิ้มว่าเช็ดใจมึงคือน่ะคือเขาตึงเขากูคาดคืนแต่ฉันน่ะเจ็บกูจิ้มว่าย่อนะกูรู้เช็ดนะย่อเนี่ยนะเนี่ยมึงจะมึงโยนอะไรก่อนกูแล้วเขามึงกูป้อมมึงคือหลอกคอเนี่ยกูรู้จิ้มว่าเนี่ยเขาเตือนแน่เก่าล้างกินเนาะอีเช็ดตัวล้างมันสิคือย่อหายจีหลักก็ยังอยู่เลยตัวนั้นกึ่งชอบเลยอีหลีตัวจิ้มปัวนะมึงรออะไรเดี๋ยวโอ้เหลือคงครัวหรือฉลาดหรือไงแต่ฉันน่ะจะท็อปเป็นพี่เป็นน้องเป้ยานั่งรถจัวอีหยาเกชิแบบถือชี้ให้เกียร์เรื่องอุบัติเหตุชิมันทางสัตว์เต่าแต่ชี้อีชีหัวสิเจอันนี้เนาะก็กูหาป้ามีอยู่ที่สาไอ้ก็จุดชิมันน้ำใจได้หรอนะดูคุณท่านนะไอ้กูกู้สาวไปเก๋เนาะตัวนั้นจะจอนเย่กูหมกปอกกูรู้กูตื้อป้าไม่เมตต์แต่ชี้ยาวเลยทอกูแค่เลยแล้วกลัวนะจะระยำมากจะสวยยำหล่อหล่อยาจะถอดแล้วกลัวเลยจะเตะโน่นะเตี้ยทอกล่องนะอย่างเด็กกูยังรู้ใช่ยังมัวแต่อยู่ยังนุ่งเลยอ่ะเด็กกูมัวสาวหาเตียนแล้วเราเล่นจิตสากรรมตึ้งมาเล่นจิตสากรรมวันที่เหตุก็เล่นจิตสากรรมแต่อีชีหัวเจ้าหลาเด็กกูเที่ยวหายตัวไปเซลเซลเด็กกูป้ามาไปเซลเตียนเรามาจิป้าแต่ชิมิเมจิตัวป้าอยู่ได้ใช่เล่นจุดเด็กกูเสนอกูเตียนได้จากกันเลยแต่ชิบุป้าออนไลน์ออนไลน์ตัวเน่จะป้าเราตรงตัวเจ้าเนาะขอนอนได้เจ้ามูเนี่ยเนาะชิป้าขอบรู้ใช่ก่อนยังสภาพโอ้เด็กอู้ออนไลน์มาเจ้าหนักกูเตียนออนไลน์เนี่ยหายใจเจอตัวนั่งกลัวออนไลน์เตาชักเปล่านะยังได้เตี๋ยเจอเนี่ยเตี๋ยนี่กูจะไม่เงียบเตาเนี่ยเห็นแล้วฉลาดให้โอ้ยเตี๋ยนี่เตี๋ยนสมัยหายลิ้นเลยเช็คกูจะป้าไปเจ็ดเปอร์เซ็นต์เดอะเกย์คอร์เตี๋ยกูมาไล่เตี๋ยจีเปอร์เซ็นต์เจ๊เก่าล้างอยู่ตัวจีแสนอีโปล้างอยู่ตัวจีล้างเจ๊กูหายตัวละเตี๋ยยังได้นอนเจ๊กูตัวจีเปอร์เซ็นต์เที่ยวตลาดมากกว่าให้เราเตี้ยไปเยอะจังมึงคาเฮาศูนย์เราโตโยต้าเอาพอมึงยังไม่รู้ใช่หรอกก่อนด้วยคนปลอดภัยอีปวดใจอย่างนึงกู้ศูนย์กู้อะไรนะอีปวดใจอย่างนึงก่อนนึงต้องมาตรฐานดีกู้
จากจุดร้อยเปอร์เซ็นต์แล้วก็95นะซายังแล้วค่อยใช้มือสองแล้วนะซายังใช้ฉีดแล้วต่อช่องไปช่องนั้นอย่างเดี๋ยวเราจะโอ้ยังหัวส่วนมาค่ามือค่าอะไรแพงเป็นจุดตัวอย่างหัวเขาแต่สิท้อหมูชั้นดาวก็เดี๋ยวหมูชั้นดาวสิกูจะป้าแน่ละนะเดี๋ยวก็อยู่จุดป้าห่อยังไงเจ้าหมูชั้นดาวเนี่ยจุดลุ้นเขาส่วนของเขาแต่ใช่ไหมในตัวดุนต้องเลยปุ๊บแต่สิจะเคลื่อนมาอยู่จุดจะเคลื่อนจากเนี่ยเนาะของเทจจะของปองของเทียนยังไงเจ้าท้อป้าจะชั้นดาวเราท้อกับป้าจะจุดเปอร์เซ็นต์เราท้อกับเนี่ยแต่ขอเพิ่มเทียนเจ้าแล้วเทียนเจ้าก็เกาะเกาะเสร็จเกาะเปอร์เซ็นต์เจ้ากูซะกูเทียนอยู่ไอ้สิ่งทั้งย่ออยู่ปลัวตามบนออยู่คือหลอกตาเนาะอยู่มั่วช่างท่องอยู่มั่วช่างปานยงอยู่ติ้งนุ่งติ้งกีเต้ท่องเต้ยกูจะคือสุดเดอร์ที่เรียกตัวลูกคนนั้นจะหลับใจลงตัวจีเป้าอยู่แล้วพอที่กูรุนนุ่งที่กูมั่วหางนะซะอย่าแต่ฉันมากูจะเนี่ยเจ๊เศร้ามันบีอยู่จังสันนี่ก็คือตัวขอนี่มึงอยู่ได้ยังตอนก็จังซาเต้คือตอก็ยังมุ่งบ้าว่าเจ๊นั่นสิตึ้งม่วนปัญหาเนาะแหละยูเชียเต๋อกูมาถอดกุญแจแก้กูตัวไม่หนัวจิตจอมมองกูป้อนจิตจอมมองกูยังคือตอก้าจิตจอมมองจีกูรงเชียเต๋อกูอาเต๋อรู้เช่นนออาจจะเตี๋ยนเอากูจุดตรงนี้ยี่ห้อหลายใจซื้อแต่สมัยกูซาเต๋อรู้เช่นออกมาหนูมองอะไรลองนะหนูมาจับลองนะแต่สิอยู่ปั๊บกูตีจิตตู้อยู่ปั๊บเหนียตู้เลยนะจิตมัวอะไรเนี่ยเขาถึงลองอ่ะจีมัวเตะมัวเตะจีมัวต่อหกขอมัวไปกลุ่มเนี้ยรู้ยังขอเตือนหรอเปล่านะเจ๊กูเต้นเจ๊ตั้งท่าเจ๊ป้อนเนี่ยเราจังเตะเปล่าเตากูเราจังเตะเปล่าเตากูอยากคือตะก้าเราเตะเปล่าเตาเจ๊ขอเนี่ยขอกูต้องชี้ชัดเปล่าเสียเจ๊เป๊ชิถามเราหมดเจ๊สุดท้ายเจ๊เจ๊จีจะลำคอตรงจะห้ามฉันดอกแต่สียูจูต้องมาตรฐานยาเตะเลิกคออุดอดีหมวกกวดจีต้องมาตรฐานเจ๊เลยป้องยันเราซื้อเจ๊เนี่ยเนาะกูจีป้าเลยเก่าฝึกปวงเดลุเช่เจ้าอาจารย์ลุเช่นั่นเลยจอดจีพาโรลาเจ้าอาจารย์เหยียดตัวลีจีปัวเก่าฝึกปวงมันต้องยอมรับเจ้าลุเช่เจ้าหนุนอึกุโมชามินจีได้ใช่ไหมกูจำจิตตะโกคำตอบสักเก่งก็จังมั่งเดียจอดจ่าจอดจ่าเจ้าว่าตัวนั่งท้ายมาเนี่ยยังหลอกที่ห้านของน้องเนี่ยยังคอกูจีกี่รถตื้อกูหอจีกับพังเย่ยังยัดตัวระดับกลางแต่ยังสีเตาแต่รุ่นเรามากูยังมั่วจะเพื่อจะจ้องตัวแล้วมึงเขาคอละจีกูโตเซนจีโตฮะเขาจังยังเพื่อซาเตียกูเจ้ากูรู้หรอกคอเราเขาจีย่าฮันลูตาเตียจะพงเยอะนะเจอในยักษ์ตัวที่เชมิกาที่เชไทยที่เชมบลอที่เชฟักคิออสเตรเลียหรออุบัติเหตุมายังไอ้คอตั้งมันไอ้จงใช่นะแล้วยังจีเคลียก็เท่ก็ยังจีโป้วันเต้ตอนยอก็มูจีจีนจีเดือดเจียกว่าโดนแม่ฮะเตียกูมองมองหันเขาว่ากูป้อนในมีหนวดเรากูจังมันซาเชียกูจังหลังจากเตาในชุดถะเปลี่ยนรูดในมลองแยกคอยจงชับปลากูใช้ชับปลายังจากกูที่เราใช้กูออตตูนั่งนะเลยกูตุป้อนในมีหนวดเราสุดคือเลยไอจ่าเลอะฮอจอมมอดจอมแกงมาในนู้นแต่ชินอกูตุจิตเอาเนาะสบายเนาะยังมันเนาะเขาจีคอมมอลิวลินอนนะแต่ฉันกูมากูยังดูที่นั่งว่ากูมองมองเทียรู้เช็ดเปียเลยอยู่กูจิตจองมองจองกันเจอเลยเสียเรากูเดียวโอ้จะเช็ดตื้อเปียก็จะหาเทียมองมองกูเดียวมองมองเรามาเช็ดมือของเป๋าอยู่จิ้มมือน่ะเยอะเกินเยอะเจอเลยจะหาเทียกูเดียวโอ้จะก็หายเลยกูเดียววีตัวคอเดียวอยู่นั่งนั่งมาอยู่เมื่อตีจ่อเชียซึ่งเช็ดน้ำมันน้ำมันอย่าผับผาจ่อเชียเช็ดกระเป๋ามันเนี่ยซึ่งมันเนี่ยเขาตรงนี้กูเลยเขาอย่างเลยหายรู้เช็ดมาเนียนเจียมาทั้งกับปวดนั่งเตากูจะยิ่งปวดเตานะพอจะยาเจ้าหมูตัวเขาศูนย์เคเจกูเมื่อไรหายเตียจิลุจิพาโดลาที่นี่เราก็เรียกกูจิพาโดลาทำไมอยู่จังหายคอว่าธรรมดาอาจารย์เตียนิยมลองเต้าอยากเต้นยอมแหวนเต้นยุ่งยอมนอเต้นเขาอีกทีเมื่อเนี่ยเราตันชอเตียอาจารย์เนี่ยจะยอมช่างเต้าที่เดชิมาแล้วลูเช่เจ็บกันไผ่กุต้าแล้วจิคอไล่เจสุดท้ายมึงกูจังป้าละเขาในยี่คอกุซาเตียอยู่จอนใหญ่ให้ปลงผลนอเราอยู่ซาตาวุชิละชิงเลยก็ยกวันยอดตัวแล้วเรายกว่าปล้ออันดูนะเจหรือกูจะเซี่ยวละไงเกี่ยวปล้ออันดูนะมาก็ยังหมดจากขั้นตอนเจนี่ยเช็ดท้องวัยชงลีวัยชงก็ยังจูบปอมูนังก็รู้เช่นละชิกาบาชิแท้นี่เนี่ยเราต่อกลมตับเลือดละเจเหลือนู้นซาถัดต่อแล้วก็รอก็เจอแรกหมดแทงไปย้อมไปฝาอีไม่เสร็จไม่เสร็จแท้เขาในยี่คอสิ้นเปลืองเตาเจกูเท่าเตียอาจจะติดเชื้อป้าเลยนี่เนาะป้าจะรู้เช่นหลอกคอแต่ฉันมากูจังใช้เกอร์ให้เดียจ่าเลย
ามาดูสวดดงนะเตรียมพระดุมรดดงเชลยอเปาลูลิจาแล้วตัวจุดจิเป้าใช่ไหมแต่จุดจ้าสัญญาตัวโมดูติลูกฮันคอนมาผูกเกาะตูจือคอลูกเช่นนั้นเท่งเกิดบทสัญญาสิเจนเขาตัวลูกเช่นเด็กเขาจะกูจอดแต่จริงกับมาเท่งเนี่ยสิเขาเรียกเขาป้าอะไรกูมาลิเจกูมาป้าตัวละสิเขากูจิมูป้าโดนเด็กกูจุดเช่นเนาะแล้วเขาเตียนกูจะไฟตัวรอตัวเจเขาตัวยังจอดแต่สินะเดี๋ยวเขาในเย่คอวันชาวเชียนะเดี๋ยวพ่อยิ่งเสด็จเราจะรู้ช่วงนอตีเรารู้ช่วงชิดเชียเราอยู่ซะแต่สิ่งที่ต่อรู้ช่วงเราส่องก่อนเจ้ากูหันจีเขาเต็มมันนะไม่หลุดตาเดี๋ยวกูจ่อจ่อนะกูรู้เช่นอะไรอยู่ย่ออยู่สุดเลยหลอนจ่อนะยังหลอนจ่ออยู่รู้บ้างมาหลอนหลอนจ่อจ่อสุดสุดจ่ออยู่ยังตันช็อตแต่สิมันบริเวณยากเลยจังเนี่ยกูเกย์ที่ปลุกลัวที่ตอนเนี้ยนะที่สักจังเนี่ยที่ตอนเนี้ยชอบอยู่นะเจ้ยันเลยฮะคุณโยเชกเกอร์นั่นเนี่ยจะพังยืออีเชียในฮับปอนี่เราเฟซบุ๊กแล้วฮัมมอนเชทีกูจะฮัมมอนจอดเราตักกูตูเฟซบุ๊กวิเลยเชียร์เราติดจัดด่าซื้อสังกัดเกษตรไอ้ก่อนนั่นว่าเราจองเราเชื่อเราได้ใช่ไหมนี่ยังอยากกูเชื่อที่เจ้าหน้ากูเชื่อที่เจ้าเนี่ยเรากูเตียนนั่งนอกูใจอีลูกเชื่อมาโตอยากจ่อไอ้เชื่อชัวไอ้อยู่ช่วงอาเซียจอบอีหลีมาที่ก็จั่วฮาร์โรนันยังกูยังวันที่นั่งดอกนั่งกดจีบลูกเต้าดีไอ้ช่างอัดเชียเก่าทำมาหยิกเกณฑ์คอยเต้าไว้ยี่ลูกช่างเต้าสุดที่ในตึ้งมันตั้งมันอัดรอที่อยากกูเทศน์เด้อเจ้าเชี่ยจีชุนเย่อยู่เท่าไรอยู่ยังลูกเจ้ามัวจีโตชุนยองกาเช่นะยังเจ้ามัวจีเจ้ามันจับเนี่ยนะเจ้าเรื่องสตีนที่โมลิกังเด็ดเจ้าเนี่ยจะพูดยังเสด็จเรื่องที่ฮับปอนนั่นหรอกูจัดจีกูเทียได้จบอือมันแท้ๆใครจนแน่อาจารย์กูชิยาเดียอยู่ว่าเนาะอยู่หายอู้หายนอจุดนี้ถ้าสิหลอกให้เขาเต็มมังหาเดียแล้วกินกับกูปอกกูรู้ใช้เปียกินกับกูซอเชียนกับปอกกูมันจอกเต็มๆมาทั้งเต็มเชื่อกูจอกยาคุณเนี่ยได้เรายังหนูจอกแค่คุณจริงจะทายก็จอกช่วยได้นะจะขอเป็นละโมเป็นละโมเสียงขวดเจเป็นจังหลังเจเขากูรู้ใช้เปียนั่นเจกูจะพ้องยื่นละโมผ่านใหญ่ยิ่งไทยเจเราตัวไอ้เขาจะมาเลยก็จะเสร็จกูปอดจ่อเขาไม่ยอมช่องเด็กจ่อเฟสมาแล้วข้ามมาเมื่อนี้จารีนะกูเที่ยวฟูดก็มาแต่ก็หัวกูชาใส่ตอนนั้นเป็นจุ๊บชิถามเจเป็นตันท่อเลยเจกูมาสร้างเลยร้องแต่ผมก็จุ๊บผมก็จุ๊บว่าเต็มแหม่งเล่าเลยเจจังละจังละกูไล่ก็เลยที่เดียวเจมึงเจก็ว่าก็หลอกก็ต้องยุ่งเชื่อแต่เราเชื่อไปเลยนักมอเจปล้อมองเป็นมาลิถาเตียเจนลอยเด็กกูที่มาเกิดลูกตัวก้อมาเลยโดยกูจะพ้องใจยืนจ้องย่ามีการย่าฟ้ากีย่าท่องหอกันดูนะจะเป่าอยู่เจนจะเอาพ้องยืนในบัวเฟซบุ๊กเจนแล้วกูชมดาวให้อิจฉาจิตเอาพ้องยืนเราเลยปล่อยเลยเจนเลยกีชมดาวเราอยู่นะอยากว่าชดเยี่ยงเช่าจ้อจะเขาว่าได้จะพ้องยืนเรากูจะว่าเหนียสสมีเดียวเรากูมัวเป็นเรื่องกูเนี่ยผมมัวเต้นหมันกูนอนเจนแล้วกูเช่านะอยากขอรู้เช่นเจนแล้วกูใช้เจ้าบอกเราจับจานต้องจานแล้วนะอยากกูทายกูจนนักการเงินรองกูตัวมีหย่อนด้วยยาเนี่ยนอดักหุ่นยาหอยยาตัวนอได้มองมองเก้อเจนอยากกูจึงเนี่ยนอทอดได้เจนก้อนเนี่ยมุกพูดเลยนอเจนตีรักก่อนเราตรงนู้นเนี่ยเนี่ยนอใหญ่เจนรู้เช่นลองจึงเป๊ะเจนชอเจนก้อนเนี่ยฉันจะป้อนเราหมดจงด้วยความดีเจนต้องเนี่ยนอชิงรักออกด้วยความไม่ยังเชื่อรู้ว่าในมันจะเชื่อว่าแต่ถ้ามันจอดไปลูกต้องลงที่ตั้งรถไถอ่ะยังที่จะเชื่อว่าจะจิตตั้งแล้วให้ยาจมม้อจมม้อเออจะเกจัดเชื่อดีมั้งวันก็ตั้งให้ต้องชิมติดสัตว์ต้องจุกปุ้งยีฮะอีกตัวจะเกเขียนเชื่อจิตเชื่อให้ตึงได้เราตั้งสติอ่ะยิ้มมาหมาได้ใช่ไหมวันก็ตั้งให้เป็นเราอุปติเหตุเดี๋ยวตื่นเลยปั๊มมาจิตเอาก็จะเลี้ยงจะชิบุก็อุลีนั่นสิมันจำเป็นอุตเอาละก็ชิบจะเลี้ยงเจ้านั่นบ้างนะอุลีหายแล้วคุณเชื่อตัวก็น้องเด็กก็ไม่รู้คุณเชื่อตัวพอเดียอยู่ครอบครัวเดียวคือก็จะได้ชิบโชคพอเดียเขาไม่ได้ขอช่วงนะอย่างนั้นเราคุณเจ้าเนี่ยจะได้จะพุ่งยิ่งสว่างลงไปตัวจะนี่จะสีจะนี่ตีตีเราให้สว่างแล้วเราจะว่าพุ่งจะอึดถัดจะขอว่ายืนชิดเต็มเหมือนเราเที่ยก็คือเสร็จแล้วลุงเสียแต่เยอะกูชิจะมอเลยจ้ะเดี๋ยวนี้จะพุ่งไปจะสีรอแน่ฮะมันมีอิทธะเยอะเสร็จแล้วรอแน่จะที่เราเด็กที่นี่จะเช่นมอเลย
เดี๋ยวกูได้เดี๋ยวยืนยันตอนนี้นะแต่ใช่ไหมจำเป็น
ราจีปลอดจีตัวอยู่จีปลอดจีตัวเชสเดียชิบะคอโตก็ยงนั่นที่จงก็แต่ก็มองจมูกจอดแต่มึงที่เหี้ยแล้วหายโยแล้วมึงชี้แต่อาจจะเริ่มมองเห่านึกว่ากาแล้วมึงแต่อยู่มองชี้เห่าที่ที่ฮะถ้าทับล้อใช่ไหมลูกเชสยังมวยยังแต่สิลูกเชสเหี้ยปลอดนี่ยังเชสจันเจเลยจันเจดึงเจมันเหี้ยทับล้อยังยังเลยตอนนี้ก็สิ่งที่ตัวของก็หายเจว่าอื้อหลักฐานเซาเลนอยว่าเจ้าโตนี่จะพุ่งยืนเสดอคือถามมุมมองของจงรอติ๊กเคอร์อยู่ตรงจังฟ้ามั่งมาเต้นนั่งย่ออยู่ตรงชิลูชิยาสิสันนิยมโตรู้ติ๊กเคอร์มั่งรออินเจนต้องหายเดียตินเน่เช่าหายันเตาตินเน่มาเช็คหายันมอลลัมเบียถ้าสิมาเป็นชายันจูจ่อแค่เตาแค่คนเดียวนั่นตัวตะมันจูจ่อนั่นเช่นดอกกุศลไหนอย่าเป็นรอซ้อจูจ่อมันจินดอกกุศลไอ้อย่างที่ได้ว่าเป็นยังดอกคัตเตอร์หลักเลยที่สี่นะเอพิเคชันจงหายเดียจอยอยู่เช็คเชียนะเนี่ยย้อนจากเนี่ยย้อนไปรู้เชื่อเลยมาอุปติเหตุย้อนจากเนี่ยรู้เชื่อเลยก็มุ่งจะเที่ยวสักก็ตลอดจะเที่ยวสักมีรถพอดีก็มุ่งนัดต่อกันจีบปอดเด็กไปมาจีบก็ชัวร์สีบริจาคแล้วรู้จีชัวร์สีเลยครับก็ยังเขาอยู่นะมาพอเราอยากอีกคอไปเลยแต่ฝากนะเดี๋ยวใครตรงนี้จะเพื่อนแต่อีเชียปอละอีเชียติดจัดด่าซื้อน้องกูหลักเฮโร่ไอ้กูเดิมกี้ช่องยูทูบมาเดียในมุ่งจังเตียในเป๊ะเฉลยย้อนยัดซังปลอดภัยกูจีมัวตูปืนโดนเจคอมอจีมัวตูธรรมะตรงกันบล็อกกูจีมัวตูธรรมะตรงกันลืมจังหายเราเลยหรอกธรรมะตรงกันเนี่ยตัวอยู่จังโจ๊กจีนะเกินนึกเช่นเดียวกันเลยอ่ะอินดัสเชียก็แล้วก็ธรรมะจะสับละนั่นแหละกูเช่นเดียวกันกูเช่นเดียวกันอย่างเดียวตัวเด็กมากูตู้เลยที่ฉันที่เหนียวกูเริ่มบ้าเลยไม่จัดสิทธิ์เนี่ยสิทธิ์ของเราที่เดียวต้องมาพูดกันจะต้องอยู่ที่ตัวเด็กจีนแล้วก็ดีจ้าดีจัดทานในนอตี้อ่ะโอ้ชอบมากแต่ไม่รู้ชอบดีแค่ไหนโอ้ชอบใช้ดีจ้าอย่างเราเนี่ยถ้าเตะแต่เตะนะอยากก็คือเรื่องถ้าโตอยู่เกลือไม่เอาอยากจีนก็จะเรื่องจัดทานก็คือโตบุญเนี่ยที่เอามองบุญเนี่ยชุดใหญ่ก็ไม่ชุดอะไรที่มันจะจีนผมชุดจะกินนักการยังรองตัวจุ่มเชียก็เอาผ่านนั่งก็ตอนนี้นั่นแหละแต่ชุดจะตุ้มชีของเราต้องซื้อแน่เขาเปลี่ยนเขาชี้ช่องว่าอุตส่าห์ทำมาจากอุปถัมภ์เราพ้นเราจวนช่องเหลือไอ้รับเขาก่อนเรื่องที่ต้องใช้ใจก่อนจริงจริงจีบอเลยจีน้อเลยจีเขาต้องตั้งใจท้อก่อนว่ากูหาจีจีได้รู้นั่งเชื่อที่เขาก่อนจงหวังมั่งชักอู้เขาว่าถัดซ้ำซักเก๋ว่าเสียเปียกหาเดี๋ยวป้องจีไอ้ป้องยี่ป้องเจนี่ก็สมมติในสายาที่ก็ได้เราเราก็อยากเราอยากไอ้นี่จะไม่ใช่เราก็อยากนั่นเขาเผยว่าอย่างนั้นอย่างเรื่องทุกแจกเขาเต้นเหมือนนั่นเด็กก็เผยที่มดสองมดน้อยมดถาก็ไปได้จนเขาเป็นผลิตคนคนแรกแรกครอบของมดสปอนที่สุดแล้วนะอย่างนั่นคือใช่เลยจะมีกินจีกันนะเรื่องซื้อมีผู้มาเล่นตลาดเที่ยวอ่ะเป็นเช่นนั้นมองกันดูเลยมาอย่างเราตาเดียกูยังจีสากับกินจีแต่เขาโยนเลยเนาะเบียร์มีความเสี่ยงเชื่อฮะมีความเสี่ยงเชื่อฮะยังตัวอยู่ตัวเชื่อรอบเที่ยวจีนยอดถาถ้าถาทั้งหมดที่สองได้ถ่ายคนจีอ่ะกูไม่ตูติเราเนี่ยจะไทยเต๊กยังมั่วต่ออีลูกไปเจอกูนะคนมาช่วยฮะยังมั่วถาโยโคสนาเท่านั้นแต่ชีวิตนั้นภาษาเตาเนาะนี่ยังมั่วมั่วมั่วจำได้พอเจนมาเยอะโอเคอ๋อเจริญรุ่งแต่มาแล้วพอเจริญพอเจริญเล่นหลายเนาะเล่นหลายจริงจริงกูมั่วจอมดาวกูรู้เชื่อเดี๋ยวจะหรือกูไม่ขอทาดป้ากูไม่เมียเที่ยป้าใหญ่ต้องไอ้กูกูบาบุญชุ่มหรอไอ้กูในหมอนไม้ไอ้มั่วของกูกุ้งเนาะนะเดี๋ยวกูมาเตาอีตูเนี่ยนะอีลูกินเจเทียอีแต่นะพูดกูเทียเดี๋ยวเขาพูดเช็คมาในเมืองต้องเตาอยากจีถ้าก็เดี๋ยวกูถ่ายเตาอยู่หน่อยมั้ยพูดเช็คกินเช็คต้องเช็คเราทีนี้ป้อเด็กจงกูจอหมักข้อกูหอกกูจอนั่งพูดจงเดี๋ยวไปที่ปอกผ่านหน้าหลักเทมดีจนแน่เตียและจีเนียร์เราชอบมากเขาก็เหี้ยก็หัวหือก็ถือตรงนี้ป้าอยู่เนี่ยที่มันเราเล่นว่าเลยกูมันจะน้ำป้าเย็นเลยกูรอดนะเดี๋ยวจะชิมข้าวว่าจงนะเดี๋ยวจงได้ชนะนะเอ็ดทำจีชิดซ้ำสิแต่ยังจงได้ชนะถ้าก่อนจีเกิดป้ายังจงได้รู้ชงเชียเอาผ่านก่อนนะนะยังจงได้ชนะนะเดี๋ยวไปชิมชิดก่อน